লাইট নাই নি বেটা? ইটা কিতা শুরু অইছে? সারা বেটিন এখন অলিমাত। ইটা কিতা? নাটক ছাড়া কিছু নি? বিয়া না কিয়া ইটা? ও রমজানর আগে, গত রমজানর 27 রমজান, 28 রমজান, নেকিবুজ্জামান, আমি হাবার মাতিতাম নায়, নেকিবুজ্জামান গেছইন, আরো কিছু গণ্যমান্য এখান তোরা কইলাই। গণ্যমান্য এখন কারে কয়? ও আজিজ গণ্যমান্য, তার পয়সা আছে। কাইলকুর আজিজ কে গনিছে, আই মাল অইছে তারে গনরায়। হুনো, আমার লগর সাথী, আমার ভাই, ইয়ে থাকিয়া, কাফিয়া থাকি একবার দৌরান একলা পড়ছি আমি। মৌলানা বড় বিচারা খেদমত, মারা গেছে বিচারা। আমার এক লগর সাথী আমরা। তাইয়া কইছিল ও ঘটনাটা, হাফিজ তুই খারাপ পাইস না বাত। এর উপরে কান্দত অইছে জুয়াল, বন্দুক মারি কত বিল। কওয়ার বাদে ও গিয়া কইছে, তোরে বাইরকা কইয়ার না, এক মানুষ দা কামলা এগু। গাঁওর মধ্যে আছইন দা কামলা, বাঁশ কামলা, সন ছাড়া আছইন তো, এখন আবার সন তো শেষ অই গেছে। ও এগুর নাম অইলো বাইরকা। সবর বাইরকা। দা কামলা, হবায়, হবায় দা, হবায় দে, হবায় নে, হবায় নে, হবায় কাট, হবায় তো, হবায় বের দে, ও তো বাইরকা দে। কয়দিন বাদে তার গেছে পয়সা অই গেছে। এখন তার নাম অইছে আব্দুল বারিক মিয়া, আব্দুল আজিজ মিয়া। বাদে মারি দিছে গো আমারে। এখন তার নাম অইছে আব্দুল বারিক মিয়া। কিতার লাগি? মাল অই গেছে। অইলো কাম। এখন হে প্রেসিডেন্ট মসজিদর, হে সেক্রেটারি, ওরা তো আমরা রইলে। কুচ্ছু দি আপনে এমএলএ মন্ত্রী, যত বড় বারিস্টার অউক্কা, পয়সা নাই দেখা কাম নাই চলে, কথা মাত হুনতো না তোমার। হে বড় আজিজে মুজ ঘুরাইবার ক্ষমতা না। পয়সার দাম, মানষর কুনু দাম নাই আজকাল। গতিকে আল্লার ওয়াস্তে কইয়ার, ও কইছিলাম, আমি জিকাইলাম, আমি সওয়াল করছইন বিচারা, আমি আশা ইয়ান না শুনা বুঝিও। নেকিবুজ্জামানর লগে মানুষ আইছইন, আরো কিছু গণ্যমান্য পয়সা আছে বা যেতাও আছে তারা। আইয়া একজনে সওয়াল করছে, "হুজুর, মসজিদো মেসাব অকলে তেরাবি পড়াইয়া পয়সা নেওয়া জায়েজ নি?" আর আরক মাত কিতা, আরক জনে সওয়াল করছে যে মাদ্রাসার জকাত দেওয়া জায়েজ নি? আমি কইছি, "অত সুন্দর সওয়াল করছো, কিন্তু ইতার সওয়াল তো বড় সুন্দর, কানো পাইলা ইতা?" ও বাদে কইলা, "আমার এক সওয়াল আছে, ওগু কওয়ার বাদে যা লাগে দিমু, জবাব দিমু, আজকাল আল্লাহ আল্লাহ। আমার সওয়াল কিতা?" আমি কই, "আমার বাড়িতে বদ্ধ করে কিতা লাগি, কি ফায়দা অইবো? কুনু লাভ অইবো নি? ও ধনিলাও না, এই যে বেড়া বেজাল করো বেগুন দিয়া। কিতা লাভ অইবো বেগুন দিয়া? না কেউ 10 টেকা দিবো, ও তোমার দিও, ক্লিক করলে পয়সা পাও, যাও।" ও জাগাত কওয়ার অর্থ অইলো, কওয়ার বাদে আমি কইলাম, আমি এক কুত্তা, ওলা কইছি, আমি এক কুত্তা আছে, বড় গর্দনওয়ালা কুত্তা না, দৌড়াইতাম পারি না। কুনু রকম ফাড়া দিয়ার কুট্টিম ডিমাইয়া। আব্দুল কাদির সাব আছইন মসজিদর তনজিমর জিম্মাদার, কসম খাইলে আমি পয়সা লইতাম নায়। কিন্তু জবাব দেও আমার ওখান, আমার সওয়াল। ই জকাত বাদে কে কত টেকা দিছো, দিন চালাইবার লাগি কও। আপনাইন্তরে সওয়াল করলাম, কও। ডায়াসো যার সবরে সওয়াল। কে কত দিছো, কও। কে দিছো কিতা, কও। এ তো দিছো না, 2-4 টেকা তো দেরা, কত করে আমি শরম দিতাম নায়। নিশ্চয় দেরা, না দিলে তো চললো না অনেকখান। আপত্তি করিয়ার না, আলোচনা করিয়ার, বুঝাইবার, বুঝবার চেষ্টা করিয়ার। আমি কেউরর দোষ দিয়ার না, লাগে আমার জুতা দি বাড়িয়ে লিও কত বিল। কইলে এখন সোনার আল্লাহর বাগ বাড়িত না, তাইফর ময়দানো আইছি, মাথা ফাটাইয়া দেন শুক্রিয়া। শুক্রিয়া আদা করিয়া দেন। মাত কান্দা কিতা? ও যাওয়ার বাদে কইলে, দেখো, ও মাদ্রাসার যদি 18 লাখ টেকা বাকি অয়, জকাতও দিতায় নায়, তে চলতো কিলা ইখান? ইমান তো আমার গেছেও আছে, তুমিও কলিমা পড়িছো, আমিও কলিমা পড়ছি। একলা তো আমার জিম্মাদারি নায়। ওমা লাকুম আল্লা তুনফিকু, লাকুম আর তুনফিকুর মধ্যে জমা আর লাকুম আর কার লাগি, তুমি আমি নায়, খালি মেসাব অকল নি। ওমা লাকুম আল্লা তুনফিকু ফি সাবিলিল্লাহ, আনফিকু মিম্মা রাযাকাকুমুল্লাহ, রাযাকাকুমুল্লাহ, আনফিকুর জমা ইটা কিনবা গেছে, খালি ও আমরা মেসাব অকল জমা নেই, বাকি নাই নি কুনু। আল্লায় কইতা তার দুনিয়া তান আল্লাহর। ইতা বোঝো। এখন তুমি যেন দিরায় না করায়, তে দিন চলতো না নি? আচ্ছা, মাদ্রাসা দিও না, কিতাও দিলারায়। আমরা নবীজির ওয়ারিস, আবু হুরায়রার ওয়ারিস, রাসূলুল্লাহর ওয়ারিস, সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ওয়ারিস। আমরা পেটো মাত্র 18 লাখ টেকা বেতন বাকি থাকে ও মাদ্রাসাত। আর কারে ই দুখ কইমু, আর কত মেসাব অকলে পেটা পাথর বান্ধিতা কও। মেসাব অকলর বেতন দেরায় না, 18 ও মাদ্রাসা বাকি, রউয়ার পার গেছে, 73 উপর মাদ্রাসা অইছে, 73 লাখ, 40 লাখ টেকা বেতনর বাকি। ইতা মেসাব আর কত পেটো পাথর বান্ধে, ও কুনু ইনসাফ নি? মাদ্রাসার, মসজিদর মেসাবর, মাদ্রাসার মেসাবর দিন, মাস অইলো 12, এক মাসে, আর মাস্টরর মাস অইলো 12 দিনে, কুন দিনর ইনসাফ? কুন ইনসাফ ইখান? মাস্টরর বেতনর হুরুতা পড়ানোর টিউশনি কুনু কামর নায়। মাত্র 60-70 বছর কুনু কাম অইতো নায় ইগুন দিয়া। পেট পালিবার থাকি আর কিচ্ছু নায়। যা 2 টেকা যদি সদকা দেয়, অগুন কাম অইবো। অউর পয়সা দেয় না। মেসাবর বেতন যদি 40 দিনে মাস অইতো, আরো খুশি অইলা অনে। মাদ্রাসা মাস্টরর মাস অইলো 12 দিনে। কুন ইনসাফ ইখান? কও। অত কিতা লাইতাম, ইনশাআল্লাহ না করতাম নায়। না খাওয়াইলেও রইমু। আমরার পেটর খিলার মালিকও আল্লাহ, আমরার জানর মালিকও আল্লাহ, আমরার বেহেশতর মালিক আল্লাহ। আমরা এই নিয়ত করিয়া বওয়াত আমরা। 18 লাখ যদি বাকি অয়, আর কিতা কইতাম, আর কত পারতাম, এর বাদেও 14 গুর গাইল হুনতাম। এই অবস্থা। অউ কইলাম, "তে কিতা দেও?" তে দেরায় না কিচ্ছু। মেসাবে নে, মাদ্রাসা দেরায় না, দিও না, ওনা যায়। কিন্তু লাগা ঘরর ভাই, লাগা ঘরর বইন, বা ভাই মরি গেছে, চাচারও ভাই, বা তুমারও ভাই মরছে, তিনটা চাইরটা হুরুতা থইয়া, ইগুন তোর খবর খুশলায় না। কও। এই গেল, এই লতে আল্লাহ, ইমান তুমারও আছে, আমার এক আমি দোয়া ডাকনা দি, একটা মাছি উঠতে পারে, এক ডাকনা দিয়া, বেখাই বেখাই দেবে, এখান নাই, এখান নাই। দোয়া সামনে সম্বল, ফ্লাইটও দুই জোর, হেলিকপ্টারও দুই জোর, মশাও দুই ডাকনার, মাছিও দুই ডাকনার। বিয়া করো, মিয়া বিবি বাচ্চা, মিলাইয়া বাচ্চা পয়দা করো, একলা এক নয়, হাজার ফালা বাচ্চা পয়দা অইতো নায়, মিলাই দে বাচ্চা, দুইজন টেকা দেও, তো যে উড়িব, পাখি উড়িব। আমরা দিন দিমু, আপনাইন্তে পয়সা দেও, তেউ গিয়া চলবো। আর ই দিনে বন্ধ অই যাইবো। যেটা পটেল দিছে, 10 টেকা, ইটা শেষ অই যাইবো, ইটা কোনদিন কিতা অইবো না, দেওয়ার অইছে শেষ অইবো। গতিকে বউত চিন্তা কর, আইজ অউ মাদ্রাসাত আপনাইন্তে বইতরা, মনে কয় 5 বছর পাইতা না, কারণ পয়সার দরকার পড়তো না, হে কাজ অটোমেটিক বন্ধ অই যাইবো ইটা। দিন বাঁচাও, আগে দিন ফরজ না দুনিয়া ফরজ? দুনিয়া লাগে না দিন লাগে? আমরা মাটির তলে অকলতা, দিন লাগে না দুনিয়া লাগে কও? দিন লাগে তে কিতা ওলা নি, তলে তলে নি? তুলিয়া দেও। দিল উজাড় করো, আল্লাহ বড় আছইন। ইলা চলতো না, দিন বাঁচাও, দিন না বাঁচিলে, মাদ্রাসা না বাঁচিলে, আইজ আমরা অউ দেশো, আমি আইজও কইছি, মানুষ মুসলমান আছইন করি বিয়া শাদী আছে, যাও তুমি ইউরোপ কান্ট্রিত, বিয়া তো কইতেও পারে না, বিয়ার কুনু খবরও নাই। ও আপনি বাসুর সাহেব কইছেন, বশির সাহেব কইছেন, এই লন্ডন আমেরিকাত অইলো মা দিয়া নসল, বাপর কুন গুতা কি, ঠিক তাই গর্ভ অইছে, তাই কইতেও পারতো নায়। ও তো মা ছাড়া তো বাচ্চা পয়দা অইতো নায়, ও তাই অভিভাবক। আমরা দেশো সিলিন্ডারর নাম দিয়া, আর কিতাবা, ও রেশন কার্ডর নাম দিয়া বেটিন্তরে মালিক বানার, আমরা কুনু মাত নাই। কুনবায় দিন যার, দেশ যার, কেউ মাতের না। আইজ ইতার মা, আরো বেটার লগে, আরো বেটির লগে যদি সংসর্গ করলে, ইতা জিও অই যায়, ইতা তো মাতিলে কেসর মখালফত অই যাইবো, কিন্তু ইতা করবো। ইতা কানো মাতি দেখে মাততো। যাই হোক, অকলতার বাদে পয়সা। এখন রদ দেখা কলা বেচা, মাল দিলা দিল। এটা দিলাইছো, কিন্তু অইতো নায়। বাদে নাম লেখাইও, মাঝে ঘর বানাও। আল্লাহর গেছে সইদায় পারতায় নায়। আই মেসা হলো 18 লাখ টাকা বাকি অয়, আর কত পেটো বান্ধিতা? আপনাইন্তে পারবায় নি কুনু? সব তো রহমত আলী না, পেট তো লাগবো, বাবার পেটো বুকে দিলে বাচ্চা, বুকে দিলে বাঘে বাচ্চা ধরে খায়। এই মেসা হলো কি হাল অইতো ইতা? ইতার আর পেট ফিট নাই নি কুনু? আর তুমিও লিপস্টিক লাগে আগর চেয়ার বইয়া দৌড়াইতায়, ইগুন তাহলে খেয়াল নাই নি কুনু? পেটো তো ভাত তো দেও কমসে কম। আল্লায় জিকায় তে খবর কিতা? স্কুলর ফুয়ার বেতন শেষ, মাস ফুরবার আগে লিবার্টির নাইকর মুজা, এডিডাসর মুজা দেরায়, জনসনর জিও দেরায়, আর মেসাব এগুর কিতা, ওই মসজিদে কাদাই দেরায়, মুতুড়া দিয়া। ইতা কিতা চলের ইতা? এর বাদে বড় কাম রইছে, আরো বেহায়াই চলছে, সারা বেটিন্তরে অলিমাত উঠাই দিছে লেন্টা করিয়া। এই আরো নয়া শয়তানি শুরু অইছে। সারা বেটিন এখন ওলিমাত, বেটাইন্তর নাই, গাইয়াইন্তর পালা বাড়ি গেছে। লাইট নাই নি বেটা? ইতা কিতা শুরু অইছে? সারা বেটিন এখন ওলিমাত। ইতা কিতা? নাটক ছাড়া কিচ্ছু নি? বিয়া না কিয়া ইতা? বিয়াত বওয়াইলা, দামদেও বিক করে, জামাইও বিক করে, বাপেও ভিক করে, পয়লাউ হাগিস পিন্দিয়া বওয়াইলায়। আসর থাকি এশা পর্যন্ত, 12টা পর্যন্ত হাগিলেও না, মেকআপ করলে যাইতো গিয়া, ভিক অইতো নায়। বেকে ভিক তো, বেক লাগাইছে, সিনা ভিড় সকলতা লাগাইয়া বইছে। এখন কিতা করতে, ধইলে তো ভিড় যাইতো গিয়া, দিত কি গিয়ে? ওই গিয়া ভিক করলো, সিনে হাগিলে অনো, মুতিলে অনো, আসরও নাই, মাগরিবও নাই, এশাও নাই। রাইত গিয়া কুনবালা কিতা বাজে, ফজরও নাই। আর মশা লইয়া আইলে এক জিও, এক দাম, আর মশা না লইয়া আরো দাম। তে কিতা? এর বাদে সারা বেটিন দিয়া ওলিমা শুরু করছো। দিন এমনে আন্দারে বিপদ। তান দাওয়াত দিয়া আন্ডা বিপদরে, দাওয়াত দিয়া বিপদরে আন্ডায়, কেউ আনিয়া মারেন না। বিপদর খতমে বুখারি পড়াও। সুদে ভর্তি ঘরে ঘরে গন্ধর সুদ। বেটিন ঘন্টার পর ঘন্টা থাকইন, ও শয়তানর আগুলে হাই না কিতাও বেটি, বেটি হবো। আল্লাহ আছে, ইতা আমারে মাতাইও না। হকলতার বাদে মাদ্রাসাখানতা চালাও, যত মেসার বেতন দেও। বিল্ডিং বড়, মেসা মেসা যদি পড়ে না, আইজ বুঝো পড়াওয়ার না কিতা লাগিয়া। হকলতার বাদে ভাই, পেট ফিট আছে। আইজ ও মাদ্রাসাত বেতন দেরায় না করি তে খতম তুকার তুমার বাইচ্চারে খেদমত করতো পারের না। মাদ্রাসা খুলাইছো পড়াইবার লাগি, 20 দিন তুমার ধানর চান্দা, 20 দিন দিওর গুয়ার চান্দা, তুমার দায়িত্ব অইগেল। পড়াইতো কোন না, ইখান খুলবা, পড়াই, আমি তা কইলিছি ইখান, গতিকে ইখান করিও না। মেসাব অকলরে পড়ার জিম্মাদারি দেও, আপনাইনতর 80 জন কুন কামর লাগি, পচা চা খাইবার লাগি, আপনে বছরো একবার মিটিংও। আইয়া পেটো বিষ বানাই দে, আর দিশা, ও টেকা না খাইয়া করো, কিন্তু খরচ করি তো, পেটো বিষ পড়ি যায়, তুমি খাইতে হয়। 80 জনর মেসাব কমিটি, সব 80 গাঁও তো, এই গাঁও তুমার দান, আমরা আপনাইনতে পড়া, ওখান ওয়াদা করিয়া দাও কমিটির মানষে, যে আল্লাহ, আলিম, আমরা আপনাইনতে পড়া কুয়া, আপনাইনতর পেটর জিম্মাদার আল্লাহ আছইন, আর আমরা চেষ্টা করমু। কেউ তো নাই, যাও তোমার মুসলিম আইলা, একটা কাপড়, চকচকা কাপড় পিন্দি আইলা, বইলায়, কত চা খাওয়াই গেলা, আর কি কাম করো? আইনু না কইরা। আইতো কিতা লাগি, আইলে তো দিতো আইনু। দিতো তা, দিতো না, আইতো নায়। ওই আল্লাহ আছে, আমি কুনু মাত সবর খাওয়া রোজার পড়িয়ার না। ইলা অইলে দিন বাঁচা, দিন বাঁচা বহুত মুশকিল। আল্লাহর পাক কালা দিন বন্ধ অইয়া মাদ্রাসা বন্ধ, ইমামও বন্ধ অইবো, বুখারি অইবো, সবতা বন্ধ অইবো, বাদে সব বেদিন। আল্লাহ বাকর তো আমার আইনা, আল্লাহ।